ดีพี่น้องป้องปาย วันนี้บ่าวบุญทวีมีอ่อมเนื้อหมูป่าพี่น้องเลย ผักหอมป้อมเนาะ ผักชีพี่น้อง มะเขือพวงพี่น้องนะ มะเขือนี่ โดดเนาะ พริกพี่น้อง พริกสดพี่น้องเนาะ ข้าวเหนียวฮ้อนพี่น้องเอ้ย ทำอะไรยากพี่น้องเนาะ มากินข้าวนำกันนะพี่น้องเด้อ กินข้าวไปทำงานนะพี่น้องเอ้ย โอ้ เนื้อหมูป่าพี่น้อง อ่อมเนื้อหมูป่าเนาะ ผักชีลาวพี่น้องเนาะ หอมป้อมเนาะ กินข้าวกินไว้พี่น้องเนาะ ข้าวไปทำงาน เนื้อหมูป่าโลหนึ่ง 500 บาทพี่น้อง แพงเนาะพี่น้อง เอาคลิปนี้ก็พอส่ำนี้ก่อนพี่น้องเนาะ คลิปหน้าก็ว่ากันใหม่พี่น้องเนาะ ฝากกดติดตาม กดไลค์กดแชร์บ่าวบุญทวีเด้อพี่น้องนะ ทางเฟซแล้วก็ทางยูทูบพี่น้องเนาะ คลิปนี้ขอตัวลาไปก่อนพี่น้อง กันใหม่พี่น้อง สบายดี บ๊ายบาย ขอบคุณครับ